আমার জামাইও আড়ুয়া, বুঝছো নি? কুচ্ছু বুঝইন না। নিচতলার উপরতলা লইয়া যেতা মাইর করতা, বুঝছো নি? ইতা আমার ভালা লাগে না। এখান কুটা নিচতলা দিলে কিতা অইবো? তারা দুনিয়া বাইর করে না, করবে এই যাইলা, অমনে। ইতা কিতা করলে বে তুই? ই কিতা করলে? উপর থাকি বাধা কিতা লাগি নিচে ফালাই দিলে? তুই বারে বাধা ফালাইতে পারলে না? তো কোনানো ফালাইতাম? মা কোনানো ফালাইতে পারলে তো বারে ফালাই দে মানষে। বারে ফালাইতাম, বারে আমরা নিচে যাইতে দেরাই। উপর থাকি করে পারবে সারা নিচে দেরা, নিচে কুটা দেরা, তো বাধা কোনানো ফালাইতাম, কোনানো ফালাইতাম, কোনানো ফালাইতাম। ও কিতা কইরে, তুই গরম খাইলে করি, বাধা কিতা অনো ফালাইতে? ইখানে দি আমরা যাই আই হামাই, অনো তুই কিলা বাধা খান ফালাইলে দরজার সামনে? কথা কইলে কিতা তুই? আমি তোর লগে মাততে পারতাম নায়। তোর লামবার জাগা নাই, তোরে কইছে কে? তুই উঠতে লামতে তোরে আমি না করছি কুনুদিন যে উঠিস না, লামিস না? কোন দিন নিষেধ করলা না? প্রত্যেক দিন তো নিষেধ করো। কি? লামতে নিষেধ করো, উঠতে নিষেধ করো, বাধা ধরে ফালাইলে ওখানে, ওখানে সমস্যা। হ্যাঁ? বাধা কুনো ফালাইছো? বাধা তুই বারে ফালাইতে পারস না। বাধা ফালাইতে দিবি তুই। বারে ফালাইতাম। বাধা ফালাইতে জাগা দাও। বারে ফালাইতাম কিলা? মানে কিতা মাতি বিয়া করলাম আমার? যাইতেও দেয় না, আইতেও দেয় না, তো বাধা ফালাইতাম কিলা? ফালাইছি, ফালাইছি, পারলে কিচ্ছু করলেও। ইয়া, বাবু, দেখো গো সোনা, ছি, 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 ছি। আচ্ছা, আমি তোর লগে মাততে পারতাম না। তোর বাবা ওকে আমার জিগাই মনে বাধা তুই অনো ফালাইতে নি। আউকা তাইন করো। আমি তোর লগে কুন্তা মাততাম না, বউ, আমি যাই। আসসালামু আলাইকুম, চাচা, কিতা খবর, ভালা আছইন? ও, ভাতিজা, ভালা আছি, কিতা খবর? জি না, চাচা। আমার আব্বার অবস্থা খারাপ, আব্বার অপারেশন লাগে, আমার টেকা 50 হাজার দরকার। আচ্ছা, তোমার আব্বার কিতা সমস্যা অইছে বা? সমস্যা, ও পিতো পাথর অই গেছে, অপারেশন লাগে। মানে, ইমার্জেন্সি কি না করলে অইতো নায়, অখন 50 হাজার টেকার লাগি আইছলাম আপনার গেছে। কিন্তু তুমি তো আইছো রে পুত, কিন্তু আসলে চাচার অখন আত খালি একবারে। তো তোমার আব্বার কথা হুনিয়া আসলে নিজরও দুঃখ লাগে, কিন্তু যদি অখন দিতাম, ই অবস্থা চাচার নাই, একবারে আত খালি রে পুত। তো চাচা, ও কাছে 50 হাজার টেকা হার গেছে পাইমু গেলে, চাচা, তোমার মনে যদি কয় আমার একজন মানুষ টেকা দেও। অখন রে বাবা, তুমি তো কইছো, কারণ তোমার কথা আসলে ফালাইবার না। অখন কারে দেখাইতাম, নিজের আতো না থাকলে, যে আমি আরোজনরে কইতাম, কওয়ার পরে দেখবায়, এ বেটায় দিব কি দিত না, আমি কিতা কইমু রে বাবা। তুমি দেখো না চিন্তা করি আর কোনো দরকার লাগি রে বাবা, নাইলে আমি কইলাম না তোমার। ও বাচ্চা, ইখান আমি জানি, তোমার বাপ যে ভালা মানুষ। তোমার বাপর লগে চলাফিরা আমার, তুমি যেখান তোমার বাপর কথা কইছো, যদি আমার কাছে থাকতো রে পুত, কথা দিলাম না, তুমি অন্য বায় কোনো বায় দেখো রে পুত। ওটা ভাতিজা, ওখান মনে অইছে রে পুত, তুমি দেখো না খরাতালি বায় গেছে গিয়া পাওনি। ও চাচা, এইনে আমারে বিশ্বাস করবা নি রে বা, 50 হাজার টেকা, এক দুইটা টেকা নায়। ওটা ভাতিজা, টেকা পয়সা তো বড় নায় রে পুত, তুমি যে 50 টেকা নিবায়, কইতেই দিবায় রে পুত ইখান। চাচা, দেওয়ার কথা চিন্তা করিও না রে বা, আমার জাগা আছে, ওখান বেচিয়া আমি টেকা 50 হাজার দিলাইমু। মানে চাচা, তোমার মনে যদি কয় আমার লগে তা রে বা, খরাতালি চাচার গেছে আমার লগে যাইতায়। আচ্ছা রে বা, তুমি যে করে জাগা বেচছা, যদি তুমি পুত দিলাও জাগা বেচছা, তে আমি তোমার লগে যাইমু। জি, চাচা, দিলাই। খরাতালিরে বুঝাইয়া কইমু। তে আমার লগে তা রে বা, আমি খরাতালি চাচার গেছে যাই দিলে। তে চলো বাবা যাই। চাচা, চিন্তায় আমার ভালা লাগে না, বুঝছইন নি কিতা কইছি, রাইত অইলে ঘুম লাগে না, আব্বার টেনশনে। ওটা তুমি চিন্তা করো না, দেখি তোমার খরাতালি ভাইরে বুঝাইয়া কইলে, আশা করি তোমার বাপর একটা সমাধান অইবো। চাচা, দরকার অয় পাও ধরা লাগলে পাও ধরমু, তেউ আমার টেকা পয়সা আমারও দরকার। আচ্ছা রে বাবা। খরাতালি ভাই বাড়িত নি বা? ও খরাতালি ভাই। ও, এগুলো। জেলা থাকি দাও। ভাই, বাড়িত নি বা? আও রে বাবাজি। ও, ইয়া আল্লাহ, তুমি কিলা খান? হে, কিলা খান ভাতিজা? ভালা আছি। ও, ভালা। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। কিতা, ই কিতা মনে করিয়া? চাচা, বড় বেফানা চলিয়া আইছলাম রে বা চাচা। কিতা বেটা, তে আয় ঘরো আয়। বুঝলি? আচ্ছা, আমি বুঝি কিতা? আপনে অধমর দরবারো আইলা, দেখে বুঝায়। আও, বাজি, বই যাও। আও, বাজি, যাও। বও, বাজি। কিতা ভাই কও চাই, আও না তো কুনুদিন, হ্যাঁ? ভাই, আইছি এক দরকারে, অউ যে আমার ভাতিজা বেটা। বেটার বাপ অসুস্থ। ইয়া আল্লাহ, কিতা অইছে বেটা? চাচা, আব্বা শীতো পাথর অই গেছে। অউ আইছলাম আপনার গেছে। ইয়াল্লা, ইয়াল্লা, ই কিতা কইলে রে ভাতিজা, হে? তোর বাপর ই কিলাখান রে, ই শীতর মাঝে পাথর অইলো কিলাখান? ই গরিব মানুষ পয়সা পাইতো কই আর গরিব পাইতো কই বা, হে? কুন মেডিকেল ভর্তি বেটা? অউ রাগীবালিত। রাগীবালিত নিয়া ভর্তি করো কেনে বেটা? ইখানো খালি তো পয়সা আর পয়সা। যাইতায় উসমানীত যাইতায়, সরকারি মেডিকেল যাইতায়। একটু আছে, সাহায্য করে গরিব ঘরবারে। উসমানীত তো তুমরা ফ্রি চিকিৎসা করাইতায় পারবায় বেটা। হিখানো যাওয়ার দরকারটা কিতা? ইখান বুঝছি না রে বা, এর লাগি নিয়া ভর্তি করি দিছলাম। ইস, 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 মরছো রে ও। ইস। ইটা এক নম্বর মাক্কাল নানি বা, তে ভর্তি করবার আগে আমার লগে একবার যোগাযোগ করতো। আমারও তো ফ্রেন্ড বন্ধু আছে নানি, দেখলাম না কুনু সুযোগ সুবিধা নি করাইয়া দিতাম পারি। ইস। না, দেখা যায়, এই যে চাচা, আব্বার অপারেশন লাগি টেকা 50 হাজার লাগে। দিলেও ভাই, আপনার ইখানে আমি দিমু নে, আমার অ্যাকাউন্ট থাকি উদ্ধার করিয়া দেউক্কা। 50 হাজার লাগি যায় নি বেটা? জি অয়। মারছত রে বাবা, টাইট মারছত। অউ দেখ, হিদিন আমি জাগা কতখান রেজিস্ট্রি করাইছি, করাইয়া একবারে রে বাবা হাত খালি। বুঝরায় নি হিসাব। কারণ অইলো ই জাগাখান তো একবারে কমে পাইছি। অখন রে বাবা তুই আইছস টেকা 50 হাজারর লাগি। অখন তোরে দিতামও বা কিলা, আর তোরে ফিরতও দিতাম কিলা, বুঝছত নি? আমার তো বিবেকে দের না, আর তোর বাপর ইবায়দি লাইফ। অখন বেটা, টেকা 50 হাজার, এক দুই টেকা নায়, বুঝছো নি? অখন তুই ইগুন নিয়া দিতে পারবে নি? চাচা, অউ জাগা অখান বেচিয়া আপনার ইগুন দিমু নে, আমার ইখান জাগা দামি। আচ্ছা, বাবা, ভাতিজা, আমি একটু বুঝাই কই। ভাতিজা যেবলা বেটায় কর জাগাটা বেচিয়া দিবা, জাগা তো আপনে চিনরা, অউ যে রাস্তার লগে অখানো লাগাইলো খান। না, চিনি, তার জাগা আমি চিনি। অউ ইখানোর লাগা দুইটু মামার নানি। জাগাটা তো দামি, এর লাগিও মানে ভাতিজা আইছে। দেউক্কা না, পারলে ভাই আপনে কথা রাখি দিতা। রাখিও না, দেউক্কা না, দার হিসাবে দেউক্কা। অখন হুনো, এখন এ আইছে বিপদো পড়িয়া। আমারে যদি এখন জাগা দে, আর ই বিপদর মাঝে তার গেছ থাকি আমি জাগা দিয়া টেকা দেই, তে মানষে আমারে ছি ছি দিবো। ইখান তো আপনে বুঝরো। হে আমার কথা অইলো টেকা হে নেউক। আমি যেছার লাখান টান্ডিল কইরা, ডাইন বাও কইরা না, তারে আমি দিমু নে, হে কুলাউক, তার বাপর অপারেশন আটকিতো নি। আমারে কিন্তু টেকাটা এক মাসর ভিতরে দিলাইতে অইবো। আমার দেড় মাস করতে পারতো না, আমার দরকারি টেকা আমি তারে দিলাম। অখন কথা অইলো তার বাপ উদ্ধার অউক, আমি তারে যেছার লাখান উদ্ধার করি দিলাম। অখন যদি ভাই, আপনে আইছইন, আপনারেও আমি নিরাশ করতাম পারতাম নায়। আর ভাতিজা ফুয়া, এলাকার কেউরেও আমি, আপনে তো জানইন কম বেশ একটা আমি নিরাশ করি না। অখন যেছাতা করউক্কা, টেকা কিন্তু আমার এক মাসর ভিতরে যদি দিলায়, আমি লাভও দিরাম না, সুদও দিরাম না, আমি দিরাম তারে সহযোগিতা স্বরূপ, ঋণ দিরাম। এক মাসর ভিতরে যদি হে দেয় না, তে ইখান কিন্তু আমি মাইনা নিতাম পারতাম না। আচ্ছা, খোলা তাইলে আমি কই একটা। কউক্কা। না, ভাতিজা তো বেটা বিপদো পড়ছে, বেটা তো কর, আমারে লইয়া আইছে। যে চাচারে একটু বুঝাইয়া কও রে বা, আপনার লগে সম্পর্ক আছে। ও স্যার, ব্যবস্থা করি, শাবানা কই? হ্যাঁ? জি। আচ্ছা ভাই, না, চা খাইতাম না ভাই। ও, আচ্ছা। চা খাইতাম না ভাই, যে দরকারে আইছি। মাতটা মাতিলে, বুঝছেন নি? না ভাবি, আপনে কষ্ট করে যান, বুঝছেন নি? চা ফুটার ব্যবস্থা করো, তারা আইছে নতুন সময় ধরি, বুঝো না নি? জি, আচ্ছা। ও নু ভাইয়া, বুঝায় দাও। আপনে বউক্কা। মানে, পুরা তুমি আপনারে কই, ভাতিজা যেবলা আমার লইয়া আইছো না, বেটা একবার জাগা আনতে বেচে দিলে, বাচ্চা, আমি আপনার সামনে আরো ভাতিজা, ভাতিজা, তুমি এক মাসর ভিতরে দিতা পারবায় নি? আমি চাচার টেকা এক মাসর ভিতরে আমি টেকা দিমু, যেলাউ পারি এক মাসর ভিতরে দিলাইমু চাচার টেকা। অঙ্কু ভাই, হুনো, অত লম্বা চূড়া মাতর সময় নাই, আমিও যাইতাম আরো কানো, আর চাও ফুটাইছে ওই না, চা খাইতাম না। এখন হুনো ভাই, আমার কথা হুনো। তুই কালকে আইস ভাতিজা। জি। কালকে আইলে টেকা 50 হাজার আমি দিমু, আর ভাই সামনে কই যাও। আমার এক মাসর জাগা যদি মনে করো, এক মাস পার অই যায়, তে আমি কিন্তু মাইনা নিতে পারতাম না। তুই এবলা জাগা বেচোস, আর যেছাতা করোস, আর ঋণদার করোস, আর যেছা লাখান অউক, তুই আমার টেকা মুটা দিলাইস। কইলাম তো চাচা, এক মাস পার অই একদিনও পার অই তে আরো কালকে দিমু নে। বউ। আচ্ছা, তে যাই গি আমরা। বউ রে বা, চা ফুটা খাইয়া না, যাও, না, না। আমি অর্ডার দিলাইছি, অখন খাইবা না, ভাবি না, না, খাইবা না। আচ্ছা, না করবো নে, হুনো। ই যে, ও, তার তোমার, পিছর তোমার, পিছর তোমার। হ্যাঁ। বুঝছো নি? ও, এদিন কি স্টোরি করলাম না নি? আচ্ছা, যে কথা আপনি বলছেন নি? ইখান আমারে দিছে, আমি লওয়ার নাই তো। ও আচ্ছা, আমি জানি না, এখানে জুরে আমারে আইনা দে। আচ্ছা, আচ্ছা। বুঝলে নি? অখন ভাই মানষর গেছে আটে আর মাতে, আমি বুঝিন তারে ঠকাই গেছি। আমি তারে ঠকাইলাম তো না, আমি তো তোর জাগাও নেওয়াত নাই। তো তুই আমারে জাগা এক জারা দিলে, দিয়া অত জাগা লাগি আমি টেকাত নাই, আমি তারে ঠকাইতাম, ইতা ঠকাইতাম, ইতা। বুঝলে নি? ইতা মানষর উপকার করতাম, ইতা উপকার করাত গেলে কিও ক্ষতি, উপকার করাত গেলেও ক্ষতি। বুঝছেন নি? আমার উপরে দি কইছেন, ই এলাকার মাঝে কেউ উপকার করছে নি কেউ? ও ভাই, হুনুক্কা, রাজালি ভাই। এরা দিব নি টেকা 50,000 কেউ, হাফ গলাত লইয়া আটলেও দিত না, আমি করা দেখলে তারে নিরাশ করার না। তাও লাভও না, শুধু না, আমি ফিরে দিলাম। ও ভাই, ইখান জানি আপনার মানুষের সাহায্য করেন, ভাই, মানুষ আয়। মানুষ তো কার গেছে আয়, যার গেছে শান্তি পায়। আপনার গেছে আইছে বাতিজা, আর আপনি আমার তো পোলাউকা বাতিজা তো কইছে জাগাটা। না, আমি কইছি ইনশাল্লাহ, কালকে দরকার পড়ে আপনিও আইয়েন যান লগে। টেকা কিন্তু তার নিব কি না, আমার স্টাম্প করা লাগতো না, কিন্তু করা লাগতো না রে বাবা। আচ্ছা। তোরে আমি টেকা দিমু, তোর বাপর চিকিৎসা আগে করা। বাতিজা বুঝছো নি বা? বুঝছি। দেখ করে মিস করে না আমার মাথায় রে। আচ্ছা, চাচা, যে উপকার করছো রে বাবা, জীবনে তোমার ঋণ শোধ করতাম পারতাম না, বুঝছো নি কিতা কইছি? এবার উপকার কার করলাম না, উপকার তো আল্লাহর রহমতে সবর উপর। চাচারে আল্লাহ যেটা দিছে, আরো ইনশাআল্লাহ দিব, দোয়া করিস। এরে, ইয়ো, কিতা, নিচে তো তারা যাইতে দেইন না, বুঝছো নি? ও। আর খান সকালে বাদা তারে উড়িয়া করছিল দেখিয়া, ভাবিয়ে তো মাতইন মাতইন লগে ভাইও ছিল, ইটা কিতা বুঝছো নি? ইটা কিতা হুনাস? ও, অনকু গিয়া কাম রাইখা খাইলিমু। তুমি চিল্লাই না, তোমার মাথা গরমের লাগি সবতা যায়, বুঝছো নি? দুইওটা কই গেছইন না কিতা? দুইওটা কই দেখ, তুমি নিরাই থাকো। ও বাড়ির উরু চাচারে গিয়া কইও, বুঝছো নি? চাচারে তো একবার কইছইন, আরো একবার গিয়া আমি কইমু অনকু। আমি অনকু আর মাইর চিল্লা চিল্লি করিও না। তারার লগে আর তোমার চিল্লানির কারণে সব থাকে। আমি তো তোরে থইয়া যাই, ওই কোনো সমস্যা নাই। আইও হুনা যায়, একটা না এটা, একটা না এটা। নিচতলা, উপরতলা, নিচতলা। বেটা দিও, সারা নিত কিতা কিতা। তোমরা মশা, তারা মশা। এরে হুনো, তুমি যদি কইতা পারো না বুঝাইয়া নানি, চাচাজিরে, তে আমারে নও, আমি কইমু নও। তুই যাইতে কিতা, আমি যাইরাম। তুমি তো গিয়া মাইর লাগাই। না, না, আমি মাইর করতাম না। আমি মাইর করতাম না। সবটা বুঝছি আমি, সব জাতর বুদ্ধি তোমার দোয়াই লাগে, সুন্দর করি মাতি। আমি সুন্দর করি, তুই নিশ্চিন্তা থাক, আমি যাইরাম নিশ্চিন্তা। একবার কোনটা চিন্তা আমার যাওয়া লাগতো না, তুমি তো পারবা না। না, তুই যা। দেখিও কোনো বেড়াছেড়া করবা যাইবো। আমি যাইরাম, আমি যাইরাম, যাইরাম আর আইরাম। আল্লায় জানে না, গিয়া কিতা যে করবা, কুচ্ছু কইতা পারো না, কুচ্ছু না। ভাবি আর ভাইয়ে অশান্তি লাগাইছে শুরু, আর তাইনও লগে পাগলামি করতা ঘরর মাঝে। ভালা লাগের না এটা হুনতে হুনতে আর। অগু হুনো ভাতিজা, আইছো তুমি টেকার লাগি, তোমারে আমি নিরাশ করছি না। জি। ও নও, তুমি টেকা আগে লও। কত অইলো, আমি টেকা দিছি তোমারে, ই এলাকার মাঝে হাফ গলাত লইয়া আটলে রে বাবা 10টা টেকা পাওয়া যায় না। দিত না এখন। বুঝছো নি? তোমার বাপর অপারেশনটা করাও, দোয়া করি আল্লায় মাফ করো। অইলে রে বাবা, আমার মাসর ভিতরে আমার টেকা দিলেই তুই। চাচা, কাইল অপারেশন, তে দোয়া করবা আমার লাগি। আর আপনার ঋণ তো আমি শোধ করতাম পারতাম নায়। না, ইতা কিচ্ছু নায়, তুমি টেকাটা দিলেই অইবো। দোয়া করি আল্লায় তোমার বাপরে, আল্লায় শেফা দান করুক্কা। আর পান খাও, পান খাও। আরে বাবা, পান খাইয়া যাও। সাবধানে টেকা পয়সা লইয়া যাইও, ইতা রাস্তাঘাটে চুর চুট্টায় ভরা। বাদে এসে বালা টিকে অপারেশন করাইলিবায়। জি, আচ্ছা, আচ্ছা। বাপর খেদমত কইরো রে বাবা। বুঝছো নি রে বাবা? ঋণ ফিন করি টেকা পয়সা নিয়া আয়। জি। বাপর চিকিৎসাখান বালা টিকে করাইও। আর বাপ ছাড়া কেউ নাই, ইখান তো বুঝরায়, মা তো অনেক আগেউ তোমার মারা গেছে। জি। আচ্ছা, তে যাও বাবা। তে দোয়া করিও, জি, আচ্ছা, দোয়া আছে। সাবধানে যাইও, ইতা টেকা পয়সার ব্যাপার। জি, জি। চুর চুট্টায় ভরা না রে বাবা। যাও। এরে হুনো, ও যে ঘরর ফুয়াগুতারে টেকা দিলায়, টেকা তুমি লইতায় পারবায় নি? ইতা তুমি বুঝতায় নায়। ই আকল তোমার অইছে না, অইতেও নায়। বুঝছো নি? চাইর দেওয়ালর ভিতরে রাখরায় অখানউ বালা। আমি কেনে দিছি, ইতা বালা টিকে বুঝিয়াউ দিছি, না বুঝিয়া করাত আলী কুনুদিন কাম করে না। তুমি জানো না, করাত আলীর উপরও দার, নিচেও দার। যেবায় লাগে ওবায় গোসায়। হ্যাঁ। ইয়া রাসূলুল্লাহ, আমি তো তোমারে চিনি, কেউ চিনক না চিনক। তার যে জাগা ইখান, অনেক টুমা আমার, অনেক টুমা আমার, অনেক টুমা আমার। মাজরখান পড়ি গেছে তার। আবার দেখা গেছে ও সামনর টুমা অইও আমার। বুঝছো নি? যেদিন আমার কাছে টেকা লাগি আইছে, টেকা লাগি না আইলে তারে যাচ্ছে নি, ও আমি দিতে বাধ্য। ও জাগা অখানর লাগি। তাও না। এ টেকা 50,000 দিব কই থাকি? এ তো নিলেও জাগা বেচিয়া দিত, বেচিলিতে পারলে তো ওকে, আর যদি বেচতো পারে না, বুঝছি। তো লওয়ার লাগি তো আমি আছি, তার উপযুক্ত মূল্য দিয়া। ওর লাগি তার 1 মাসের টাইম কার্ফিউ লাগাই। হায় রে হায়, উপযুক্ত মূল্য দিয়া লইমু, এতে তোমারও তো আচ্ছা, মাথা আমার ঘামাই লাগতো না আর, তুমি ঠিক আছে, তোমার যেখান ভালা মনে করো তুমি ওখানো করো, আমি যাইরাম। যাও, যাও দেখি বড়। তার সম্পদ যেমন আমি কয়বরো লইয়া যাইমু গি। তাইন্তে থাকরায় খাইরায়, আরামে খাইরায়, বুঝতায় পাররায় না। আজকাল টেকা পয়সা না অইলে মানুষে মানুষ চিনে না, উস্তাইয়া মারিল নে। ওজন টেকা পয়সা অইতো না, তে উস্তাইয়া লাগতে দেখলায় নে, গাঁও থাকি বার করিয়া নিয়ে যাবে বেড়াইতে। 2 টেকা আছে বলে যে সামনে গিয়া বিচার আচারও আগে কথা গিয়া বইতাম পারি। সালাম আলাইকুম চাচা, আপনারে চাইছিলাম আমি। ওয়ালাইকুম সালাম, ভালা আছইন নি? জি, ভালা। আপনে তো ভালা? ভালা আছি বাবা। তো 2টা মিনিট আমারে টাইম দিতা, দরকার আছে। ওরে বাবা, সময় বড় কম। এখন আমার ভাই যেনে, বড় ভাই ফরাত আলী। আচ্ছা, আচ্ছা। এখন আপনারে কিতা কইতাম এখন আমি, সারা নিচ বাজু বেটায় নিছে। আপনার গেছে বিচার প্রার্থী আমার বড় ভাইর উপরে, তাইন নিচতলা সারা দখল করি বইছে। এখন উপরে আমি গরমে মরি দিরাম, এমন গরম লাগে, আপনে গেলে দেখবানি। এখন নিচতলাত যুন আমারে 2 কুটা দিতা, আর উপরতলা তাইন 2 কুটা নিতা, বাইরটা যুন নেইন, অউ জিনিসটা আপনে দেখিয়া দিবা আমার, বুঝছইন নি? ফরাত আলী ভাইর গেছে। আমরা দেখিয়া দিও বা, বইয়া একবার। আচ্ছা, ভাতিজা, ইগু দেখরাম, ফরাত আলীরে আমি পাই, পাইলে আমি ইগু দেখমু নে। আচ্ছা, আচ্ছা। চাচাজি নি? ও বেটা। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। কিতা করা বেটা? চাচাজি, তুলরাম পানি থাকি। আচ্ছা। ইয়াল্লা চাচাজি, ইনো কিতা? তে আমারে খবর দিলা না, বাড়িত গেলাম নে। না, আমি আইছি কই, তুমারে পাইলাম, ফাঁকেদি কই, দুখান কথা মাতিলি নে। তুমার ভাই এদিন পাইলো বেটা, তুমরার বাড়ির বিষয় ইতা কিতা ব্যাপার স্যাপার, বউততা মাতিল, ইতা কিতা? এর কথা কইয়া লাভ নাই চাচাজি, এ আমারে জ্বালাইয়া পুড়াইয়া আংরা করি ফালাই দের। তার বউ এগু ইতা কইবার মতো নায়, খন্নাসর খন্নাস, কই থাকি যেনে আনছে চাচাজি, ইতা কইয়া লাভ নাই। আপনে তো গেছলা দেখাত, অত যেনে বাজে ই ফ্যামিলি, বিশ্বাস করউক্কা, যুদি আপনে না দেখতা, দেখইন, আপনে তো যাইন না, আগে তো মাঝে মধ্যে যাইতা, এখন অত আপনারার বাড়ির চাইছেও কইছইন ইদিন। গেছলা ওদিন এক টুমা গুয়া দিছে না, আল্লাহ কত বড় খন্নাসর খন্নাস। ইতারে উপরর তালাত রাখছি চাচাজি, জানইন না, ইতারে নিচে লামতে দিলেও সমস্যা। অউ এক কুনামুখা রাস্তা একটা দিছি, কইছে অউ বায়দি যাইস আইস। বুঝছইন নি? তারে বুঝিন আমি দিলাইতাম নিচতলাত, তারে আমি নিচতলাত দিতাম, মানে তারে যেনে জাগা দিছি অখান তো বেশি। হে, আচ্ছা, কউক্কা চাইন, আব্বা থাকতে বেচিল না নি জাগা? বুঝছইন নি? এরপরে আমার কথা হুনুক্কা, তার যে পাঁচটা ছয়টা মামলা আমি গাইলাম, আমি একলা গাইলাম, হে তো বাড়ির জাগাও পায় না, এরপরে যেনে তারে উপরর তালাত দিছি অখান তো বেশি। মাথা গরম করিও না রে বাবা, এখান কথা কই, ইতা মানুষ আসাইয়া লাভ অইতো নায়, ইতা আমি আমার একলা বইয়া টিপে টাপে শেষ করি দিমু নে। বুঝছো নি? আচ্ছা, আচ্ছা, আপনে যেলাখান করবা, আমি খুশি আছি। আপনার কথা আমি তুমি কোন সময় বইতাম? তুমি আমারে এটা সময় দেও। ইগু বেবুতা বুঝের না, আমি তুমারে তারিখ করিয়া এটা বই যাই। তে চাচাজি, আপনে রাত্রে আউক্কা, আমি রাত্রে অবসর আছি, সমস্যা নাই। রাত্রে আইলে রাইত তো বেটা আমার লাগি বেশি অই যায়। একবার তা যুদি একটু সকাল বাটে কইতায় তে ভালা অইলো নে। আপনে যে সময় কইবা, চাচাজি, আমি থাকমু। আমি ফোন দিমু নে তুমারে। জি আচ্ছা, ফোন দি আপনে আইয়ুন যান। আচ্ছা রে বাবা। জি আচ্ছা। তে চাচাজি আইয়া কষ্ট করলা, আজ কিন্তু আমি তুলিয়া আনিলাই। দাদা, আইছলাম এক দরকারে। কিতা রে ভাই? ফরাত আলী চাচার গেছে 50,000 টেকা আনছিলাম আব্বার অপারেশনর লাগি। অনে তো 1 মাস পার অই গেছে, কথা আছিল 1 মাসর ভিতরে দিতাম। অনে গুনতা পারছি না দিতাম, অনে তাইন কুনখান করবা আমি কইতামও পাররাম না। অনে দাদা মনে যুদি কয় অখান থাকি আমার একটুতা বাঁচাউক্কা। ইখান তো রে ভাই বড় বেজুইত, দিন তো বেশি অই গেছে, 1 মাস পার অই গেছে। এখন তুমি চিন্তা করো কিলা দিতায়। আই দাদা, জিগাইমু নে তারে। আচ্ছা দাদা, তুমি পাইলে একটুতা বুঝাইয়া কইয়া দেওয়া। আচ্ছা রে ভাই, আচ্ছা। তুমি তসবি পড়রায় নি? আমার কথাখান হুনো। কিতা কিতা অইছে? গোসল করছিলাম, কইরা সামনে উবাইছিলাম, দরজা খুলিলা দেখি বাধা না নিজা রই দিয়া উপরতনি, তাই বাধাগুন ফালাইছে আমার উপরে, নিচে। কইলাম করি তাই যে ব্যবহার আরম্ভ করছে, ঝাড়ু উড়ু লড়াইয়া, বুঝা যার যেমন ইতা বাজার আর কি। ইতা কুন অভ্যাস? কইলাম করি তোর বাড়ুরে কইমু, কয় কইও, কইয়া কিতা করতা, ইতা আমি লড়াই হই না। ভাই, হুনো, দিছলাম দয়া দইরা উপরে এক ধারা জাগা, দুইও ঘুরে। বুঝছো নি? ইতারে দিমু ঘর থাকি বার করিয়া। ঘর থাকি বার করিয়া দিমু ইতারে। তোমারে আমি ওই সময়ও কইছিলাম বলে, ইগুনতরে কুনু উপরে জাগা দিও না, ইগুনতরে নিচে কুনু কানো করবা না দিলাও। দিলাম, অখন উপরে দিলাম করি, অখন তারা নিচেও দাবি করে। তুমি যেলা মনো করো ইলা না। দয়ায় তো বুঝছো নি? আপদ। অত তো দয়ায় তো আপদ বাড়ে। খালি নু দে আমার বিরুদ্ধে মাতো, বিরুদ্ধে মাতো। আমি খাই দিলাম, জো করি দিলাম, আর গৌরব করি দিলাম, আর অহংকার করি দিলাম। ইয়া রাসূলুল্লাহ, আমি কইরাম বলে আমি অজুখান কইরা বার অইছি বে, তবু আমার উপরে উপরে বাধা ফালাই দিল। কালকে অনো চাচা আমারে লাগাল পাইছইন। বুঝছো নি? ও বাড়ির চাচা রাত্রে আইবা, আইয়া আনলে তো ওইটা বুঝমু, বুঝা বড় অইবো। কিতা লাগি চাচারে ডাকরা? বুঝছো নি? চাচার গেছে গিয়া বুঝি না, সন্ধ্যা ওটা কিতা কইছে। বিচার দিছে কোনটা? অয়, এ গুন্ডামি দিয়া দেখাইছে চাচার লগে। আচ্ছা, তে বাবা, কাম নাই রে বাবা, এই জেলা কারো লাভ আছে, শেষ করিলাম। কিতা? চাচায় তো আমারে সবটা কইছইন না। বুঝছো নি? ইতা কিবা গুন্ডামি মাত মাতছে, তার তো গুন্ডামি মাততে ইতা অভ্যস্ত। মাইর করি করি তো জেল খাটতে খাটতে তার অবস্থা খারাপ। ও দিলাই মানে আবার আমিও বইরা। আচ্ছা, আর ইতা মাত না, এখন কিছু খাইবে নি, নামাজ পড়লিছো নি? খাইমু না নি তে, খাইবার লাগি তো আইলাম, ও যায় কুটে জাল দিবি, যাও, যাও করো। নামাজ পড়লিছো নি? অয়, অয়। হে ও সন্ধ্যা, তার বউ কম নাই, বুঝছো নি? ওই থেকে আনছে তুকাইয়া এগুলো। বাদাইমিয়া। যাও, সারা ফুটা বানাবি, যাও। সম্পদ জুড়াইছি কত কষ্ট করি, কিভাবে সম্পদ জুড়াইলাম ইটা আমি কইতাম পারি, বুঝছো? আচ্ছা, সম্পত্তি সম্পত্তি কইয়া আর বেজাল কইরো না, আমি চা ফুটা জাল দিরাম খাওয়ার, ফুরু ভাইর বউ, তুমি একটু মুখ জো কইরা মাইতো, কন্ট্রোল কইরা মাইতো। বউ? না, এখানে চাচা দিয়ে যে এখানে আমি কন্ট্রোল করতাম, ইটা তাই তানোর যেটা বলেন করবে না, যাও চা বানাবি, যাও। আচ্ছা। এই সুরজ, এই। ও ভাই, ও ভাই। এ, আমার টেকা কই? চাচা, দিমুনে রে বা চাচা। এনে তুই দিমুনে, তুই কদিনর কথা কইয়া নিছলে? আমি কইছলাম নি তোরে আমার 1 মাসর ভিতরে তুই আমার টেকা দিতে? জি অয়। তে 1 মাসর ভিতরে দুদিন টেকা দিতে কইছলে, তে 1 মাস গিয়া আইজকে 1.5 মাস অই গেছে, 1.5 মাস পার অই যার, তুই আমার টেকা দে। জাগাখান তো বেচতাম পারছি না। জাগা বেচতে কিতা বেটা, ইদিনও তো কইছলে তুই আমি জাগা রাখতাম, আমি জাগা রাখছিলাম নি, তোর উপকার করলাম, উপকার করলাম, তুই আমারে কিতা গায়রত করতে নি? ইতা পারতাম না, তুই আমার টেকা অখন জাগা তুই তুই। ই দাম পাইতাম না রে ভাই, একটা কুনু দেরি কথা নাই, তুই দাম পাইবে কি পাইতে না, ইখান আমি জানি না। তুই আমার টেকা দে। কইলাম তো, আমারে দেখলে তুই দৌড়াদৌড়ি করস, বাগাবাগি করস, ইটা কুন ধরনর ব্যবহার পাইলে? না, তুই আমার টেকা দিলাইতে অইবে। চাচা, কইলাম তো, আমি অউ জাগাখান তো বেচিলেউ তুমার টেকাটা দিলাইমু, আর একদিনও লেট করতাম না। ও ভাই, হুন, তোরে আর কুনু সময় দেওয়া অইতো নায়। তুই জাগা বেচতে তুই কাস্টমার পাস না, তুই কিতা কাস্টমার পাস না নি? জাগার দাম অইলো আমিও তো জাগা লইরাম, ইতা প্রচুর জাগা লইরাম। জাগার দাম অইলো 9 লাখ টেকা, 9 লাখ না, 9 কোটি টেকা দিতে অইছিল, আমার 50,000 টেকা দিলা। তুই আমার টেকা দিতে দিলা। চাচা, অখানতা বেচিও দিলাইমু রে বা, চাচা, সোনা, সোনা চাচা নু। অখানতা বেচিলে, বেচলে তুমার ইগুনতা দিলাইমু, আর লেট করতাম নায়। তুই কুন দিন, তুই জীবনেও জাগা বেচলে না, এর লাগি আমার টেকা পাইতাম নায় নি? ই দাম পাইরাম না তে চাচা, তো তুই জীবনেও দাম পাইলে না, তুই বেচলে না, এর লাগি আমার টেকা, আর তুই আমার টেকা দিলা, তুই জাগা বেচলে না, বেচলে না। জাগার দাম না, আমার টেকা উনতা দিলা। জাগার দাম অইলো 9 লাখ, ইখান আবার 4 লাখ টেকা দাম, আমার কাছে টেকার জাগা ইখান কম দামে বেচমু কিলা? অখন রে বাবা, কুনতা বুঝি না, তুই আমার টেকা উনতা দে। সোনা চাচা নু, কইলাম, 15খান দিনর সময় দেউক্কা, 15খান দিন পরে আর 16 দিন অইতো তুই 1.5 মাসে দিতে পারলে না বেটা, তুই 15 দিনে দিবে কিলা আমার টেকা? দিলাইমু, দিলাইমু, আপনার 16 দিনও দিন দিলাইমু। যদি তুই দিতে পারস না, ঠিক আছে, তোরে আমি দিলাম বালা 15 দিনর সময়। দিতে পারস না, তে কিতা আমার এখন? তে জাগা অখান দিলাইমু আপনারে। আমারে? জি অয়। কইলে তো? জি অয়, যেলা কইরাম অলা। দেখিস? জি আচ্ছা, আচ্ছা। তে আমারে 15খান দিনর সময় দিলাও। যদি তুই দিতে পারস না, জাগা দিলাইমু। তে বাবা, আমি জাগা গিয়া দখল করি দিমু দরকার পড়ে। জি আচ্ছা, আচ্ছা। আর না অইতো তোর উপযুক্ত মূল্য আমি চেষ্টা করমু দেওয়ার। জি আচ্ছা। আমার তৌফিক আনমান, তুই আমার অখান থাকি উদ্ধার অইস। জি আচ্ছা, আচ্ছা। তে যা, বালা কথা কইলাম, টেকা উনতা দিলাই। স্যার, যাইতে নি ও ভাইদি? রাস্তায় আইও। জি না, যাইরাম গে ভাই। তে যা, পাক। হুন রে বাবা, করাত আলী। জি, আচ্ছা, কউক্কা। ইগে যেতা কইছে, আমি অউ কথা হুনছি। অখন মনলে আমরা সারাদিন আর মাটির তলে যাইতাম। কিওর আড়াই আর গড়াই, আল্লায় তো তোরে ধন সম্পদ কম দিছে না বেটা, বউততা দিছে। বুঝছত নি? তারও দুইটা জাগা আছে, তল উপর। ও, নৌকা চাচা দি। আপনে হুনছইন, আমারে কইছইন, এরপরে মনে করিলাউক্কা, অনো আপনে যে সময় গেছইন, আমি আঁচ আটাই, অউ সময় আপনে মাতছইন অইও, আমি হুনছি। মাঝে মাঝে চাচাদি হুনউক্কা, আপনে হুনছইন না, তে একটু বেজার অইন না, জি না, চাচাদি না, হুনউক্কা, না, কও, কও। বুঝছইন নি? এ তিনবার চাইরবার জেল খাটছে। জেল খাটিয়া ইতা বিশ্বাস করতা নায়, একটা মামলায় তার 8 লাখ, 10 লাখ, 12 লাখ লইয়া টান মারছে। আচ্ছা, বন্দর জাগা বেচলাম, ওবায় জাগা বেচলাম, ওবায় জাগা বেচলাম, বেচিয়া তারপরে তারে আমি বারবার ছুটাইয়া আনছি। আচ্ছা, যাই হোক, তিন কপালর এরে দিয়া আমি গেলাম গি বিদেশ। বিদেশ গিয়া 2 টেকা রুজি করলাম, রুজি করিয়া মনে করিলাউক্কা ঘর খান্তা আমি বানাইছি। অখন দুইও তালা আমি কমপ্লিট করছি আমার টেকা দি, একটা টেকা দি আমারে সাহায্য করছে না, এ তো আছে তার গুন্ডামি। অখন চাচাজি, এ ধরছে কুনটা, চাচাজি তাইন গিয়া এ বিচার দিছে, চাচাজি আমারে কইছিল না যে তারে আমি দিলাইতাম উপর নিচে আধাখান আমি বাড়ির। ইটা আমি কুন বাটে দিতাম আপনে কউক্কা চাই? হুন রে বাবা, আমি কই। আমরা আইজ আছি, কাইল নাই। এখন তুমি রে বাবা নমাজও পড়ো, রোজাও রাখো, তসবি তালিমও করো। আল্লায় তুমারেও জ্ঞান দিছে, আকল দিছে, বুদ্ধি দিছে। দুনিয়াত বেটা ধন সম্পদ আমরা থইয়া যাইমু নি? কাইল মরলে 3.5 হাত জাগা আমরা মালিক মাত্র। আর দুনিয়া আমরা কুন্তা নাই। এখন তার আছে বন্দেদি জাগা, দরকার অয় দুইটা তোরে দিবনে, আর তুই তারে উপরেদি আধাখান নিচে আধাখান দিয়া তুই দিলা, আল্লায় তোরে আরো দিবনে সব কইলা। রেজিস্টারি যদি করি না, আমি দরকার অয় তারে সহযোগিতা কইরা রেজিস্টারি আমি দাম দেই। তুই মানিলা রে বাবা। অঙ্কু চাচাজি, আপনে কউক্কা চাই, তো বন্দেদি এ আমারে দিত দুই কিয়ার, আর আমি আমার বাড়ির বিল্ডিং লাগাইয়া তারে আমি উপর নিচে আধাখান দিলাইতাম। ইটা কেমনে অইবো? তে আমারে এ রাস্তার কান্দার জাগা যে নে, অউ দেড় কিয়ারি টুমা ওখানে দেও, আর বন্দেদি আমারে দেও এক কিয়ার। একটা ব্যালেন্সও আপনে রাখউক্কা, আমার অত টেকার বিল্ডিং। তো ইটা অইছে যুক্তির কথা তুমার। তুমি তো একদিকে তুমি ফাইতে অইবে, কারণ লস তো তুমার সব দিকে আমি মারতাম পারতাম না তুমারে। ঠিক আছে, ঠিক আছে, মানে না, আমি যতটুকু পারি তারে বুঝাইমু, আশা করি মানবো। তো এ আছে তো, আপনে মাতউক্কা। আচ্ছা, মানে আমরা আলোচনা করলাম, তুমি ইটা কিতা মনে মনে বলে শরম দিবায় কি না? আচ্ছা, আপনারা মুরব্বি আমার, আপনারার কথা আমি পাল্টাইতাম না। আপনারা যেটা যেটা আইডি ওটার লগে আমি আছি। আচ্ছা, আলহামদুলিল্লাহ। তে মানিলা রে বাবা, আর একটা ডেট করিলাইস, দরকার আমি আইমুনে, আর রেজিস্টারি তো আমি থাকবো নে। আর খালি আপনে আইলে তো অইতো না, বড় চাচা। ও, তাই তো থাকবা নে, ও থাকবা নে। হয়, ওখান তো বাদ দিলা রে বাবা মন থাকি। আর তুমি তুমার বড় ভাই, তুমি খুশি করো তানরে। আর ইতা কইরো না, ভাই ভাই মিলামিশা চলিলো, দুইজন তাহলে তো আমার কুনু লাগ নাই, বেঙ্গা নাই, বুঝছইন নি? হুন রে বাবা, করা থাকি। আমারে যে আশ্বাস দিছে, আলহামদুলিল্লাহ, শরম দিত নায়। দুনিয়ায় কদিন অইবো, আড়াই আর বড়াই, আমরা তো সবটা দুনিয়া থুইয়া যাইমু গি। বুঝলি? দিবনে রেজিস্টারি কইরা তুই আমিও থাকমু নে, আর বাদ দিলা ইতা। ফুরু ভাই, আর অইলে তুমি তুমার বড় ভাইরে তুমি মন খুশি করো, আর তুমরাও দুনিয়া চলতায় পারে, আমরা কদিন আছি। সুন্দরভাবে চলো, তুমরারে মাইনষে ভালা পাইবো। অইলো কাজ আছে নি? তারে আমি দিলাইমু, আপনারা আইছইন, বড় চাচা, আপনে মাইজম চাচা, কেউরেও আমি ফালাইতাম পারতাম নায়। আর আপনারার কথাও আমি ফালাইতাম পারতাম নায়। আপনারা দুইজনে আবদার করছইন, আপনারার আবদার আমি রাখলাম। তারে আমি দিলাইমু নে, আমার বিল্ডিং সহ ইখানো তারে আধাখান। আর এ তো আপনে কইছইন নি ভাই দিব আমারে। আচ্ছা, দেও। এবো সময় আছে, ভালা অইয়া চলো। জাগা জমিন আর রর না, 2 দিন পরে তাতে বনেও জাগা দিত নায়, বুঝছইন নি? এবো সময় আছে, ভালা অইয়া চলো। বাদে এখন বুঝছইন নি? বড় ভাই কত সুন্দর উদার মনর, ইতা ভাই পাইতায় নায়। একদিন দেখো আর আইয়া। যাও, বড় ভাইরে খুশি করো, যাও। যাও। আচ্ছা, আচ্ছা, উঠো রে বাবা, উঠো। তারা লগে তো আর নিজে যাও। আমি আমার নাই, মনোমালিন্য নাই, বুঝছইন নি? আর বাদিরা তার বউরেও কউক্কা, একটু ভালা অইয়া আর আমার বউ তাহলে মাইর করতো না কোন জন। আর তুমিও সুন্দর করি চলিল গো, বুঝছো নি? কষ্ট দিলাম, খুশি অইলাম। বউ কাঁচাও খাইয়া পারে না। না রে বাবা, চা খাইতাম না, আমরা উঠি যাম, সময় কম। তো যাও করে যাই, আমরা সময় আছে, তোমার ছোট ভাই, কোনো করবো। এটা কিছু মনতে বাদ দিও। দোয়া করবা। মায়ার নজরে চাইও, কিতা করবা? তোমার তো তুমি সুন্দর চলো, তে আশেপাশে মানুষ অইবো না, দুই ভাই চলে বা। হ্যাঁ। দোয়া করবা, আপনারে আল্লায় ভালা আপনার চালাইতা। আলহামদুলিল্লাহ, আল্লাহ ভালো।